바쁘게 돌아가는 도쿄의 한 회사. お願いです。これから娘の学費もかさむし、家のローンだって。ただでさえ無断欠勤が多く、改善のための業務命令も無視された。さて、あなたを我が社が継続雇用する理由がどこにあるのでしょう。 주인공으로 보이는 한 남성이 동료 직원과 이야기를 하고 있습니다. お引き取りください。 주인공은 스스로 자신의 인격이 꼬일대로 꼬였으며 합리적인 행동만 추구하며 살아가는 사람이란 것을 자각하고 있습니다. 그렇게 오직 자신만을 위해서 냉철하게 살아가고 있는 주인공. 人生はますます順風満帆。のはずだった。 오늘 해고한 직원에 의해 죽을 위기에 처하고 맙니다. 그렇게 전철과 부딪히기 직전 갑자기 시간이 멈추는데요. なんだ。何が起きたんだ。いい加減にしてもらいたい。最近の人間は物事の利比を知らぬ。世の断りから外れすぎだ。 정체불명의 신격종자가 나타나 시간을 멈추고 평소 삐뚤어진 가치관을 가진 주인공을 추궁합니다. ですね。お手数おかけして申し訳ないんですが、私は現実的で理性的な観点から神の存在など認めません。何？論理的思考に基づけば、世の認識を超えうるのは神か悪魔。だが仮に神がいるのなら、こんな不条理な行為を放置するはずもありません。つまりあなたは悪魔だと？もしくはそれに準ずる存在 X とでも。 신에 대한 신앙심이 1도 없던 주인공은 남에 의해 타살당하는 자신을 오히려 구해주지 않는 신을 추궁하기 시작하는데요. つまり信仰を失った原因は科学が進んだ満ち足りた世で社会的な強者で追い詰められてないからだな。ちょっと待っていただきたい。その結論は端的に過ぎるかと。貴様の言う過酷な状況に放り込めば信仰も目覚めるのだな。落ち着きましょう。私としてはルールを破る気など少しも。 주인공이 변명하기도 전에 주인공을 극한의 환경에 전생시키고 맙니다. おーよしよしはいあんしてあらあらあら 수도원의 수녀에게 안겨있는 갓난아이, 바로 전생한 주인공인데요. なんだ一体何がターニャちゃん私が 주인공은 전쟁으로 고아가 된 여자아이로 전생한 것이었습니다. 타냐라는 새로운 이름을 가지게 된 주인공은 수도원에서 다른 고아들과 같이 불합리하고 척박한 환경에서 자라나는데요. 유럽의 어느 시대, 어느 환경과 비슷한 이쪽 세계. 時代のせいか貧富の差は激しく辛く厳しい生活は免れない。しかもその国は開戦前夜の強熱のただ中にあった。 주인공은 존재 X에게 보란듯이 신의 도움이 없어도 척박한 환경에서 벗어날 수 있다는 것을 보여주기 위해 힘든 환경에서 벗어나기 위한 한 가지 방법을 찾아냅니다. その世界には魔法と呼ばれる力があり、私は孤児院の健康診断で魔導適性を認められた。適性のある者は魔導士として将来的に軍へ徴兵されるのが常であり、いずれ徴兵されるのならば志願兵として士官教育を受け、キャリアコースを望む方が合理的であろう。なぜその年で士官学校に志願を。他に道はない。それだけです。 말도 안 되는 이야기이지만 그렇게 9살이라는 어린 나이에 사관학교에 들어가게 된 타냐. 次なる転生が保証されていない以上、優先すべきは現環境での生存と保身。 와도적성이 A였던 타냐는 다른 남성들보다 훨씬 뛰어난 성적을 보여주고 순조롭게 준위 자리까지 올라가게 됩니다. 能力主義を標榜する帝国軍で、私は1年足らずで2号生の指導を任されるようになった。あれが指導専任。俺の妹より年下だぞ。あんな声で凄まれてもな。 하지만 역시 겉모습은 어린 소녀였던 타냐는 건장한 남선 신병들에게 알게 모르게 무시당하고 있었는데요. 타냐는 얕보이지 않기 위해서 특단의 행동을 취합니다. どうしたエビのようにピクピク痙攣して、豚の餌にでもなりたいのか。このウジ虫どもめ。なんでこんな。
상관에 대한 예우가 없는 병사들에게 물리적인 행동 또한 서슴지 않는 타냐. 貴様のアホな頭蓋骨を切開して規律というものを叩き込んでやろう。何を。軍人としての役割を果たしているだけです。部下の統制は士官の義務ですから。 그리고 사관학교 졸업을 앞둔 타냐에게 남은 것은 북방에서의 현지 연수 하나뿐이었습니다. ノルデンコントロールより全空域に通達。協商連合軍の越境行為を確認。防空遊撃戦へ移行せよ。繰り返す。防空遊撃戦へ移行せよ。まさか研修中に戦闘が始まるとは。クソったれの存在 X-Men。 하지만 존재 X의 장난일까요? 비행 도중 적 연합군 마도 부대를 만나게 되고 総舵離脱許可を繰り返す。総舵離脱許可を。遺憾ながら許可できない。即応部隊到着まで地対戦闘に努めよ。了解。せいぜいあがいてみせましょう。幸運を祈る。神は我らと共に。 철수 요구를 거부당한 타냐는 중대 단위의 적 마도 부대와 싸우게 되고 死ぬにはいいというの。まったく最高に愉快。来るぞ。弾切れか。奴がいない。捕まえた。離れろ。そいつの狙いは。 중원 부대가 오기까지 시간을 벌며 싸우는가 싶었지만 적을 끌어안고 자폭을 하는데요. 表向きは奮闘しつつ自然な形で戦線を離脱。これが生存と保身を優先させる最善の方法。 자폭 마법을 사용했지만 용케 살아남은 타냐는 연합군과의 전투에서 세운 궁으로 순식간에 제국군의 영웅이 됩니다. その行動をたたえ誉れ高き銀翼突撃賞をここに授与する。もちろん仕事ぶりを評価されるのは願ってもない。願ってもないのだが、これで前線にでも送られたらたまったもんじゃない。どこかに児童相談所でもないものか。 하지만 다행히도 소위로 인간한 타냐는 북방 주둔지에서 나름 안전한 본국의 전투 기술 교도대로 발령을 받고 実にワンダフル。素晴らしきかな。安全な後方勤務。よろしい。では取り急ぎ兵隊総監部に出向してくれ。総監部というと技術検証要員でしょうか。ああ、新型演算法事のテストらしい。確かに装備の運用研究も共同体の仕事ではある。 발령받기 전 항공대 시험 공장의 요청으로 새로운 마도기기 연산 보주의 실험을 요구받는데요. 工事の安定性が乏しすぎだ。このままではまた爆発する。了解。今回の実験はこれ。少尉、もっと高度は取れんのかね。よく取る。理論上は高度1万8000までの上昇が確実なはずだ。従来の工事の限界高度は6000ですよ。工事の負荷は許容しないだ。それは理論上の話です。軍用品としての耐久性を考慮いただかねば。何を言っている。最適化された工事の同調を崩す気か。 참고로 연산 보주란 마법 능력을 화력으로 바꿔주는 마도사의 필수 기체입니다. 少尉、君も神に会ったことがあるのだろう。我らが神に祈れば必ずや願いは叶う。でなければ二人して殉教だ。魔力係数に異変。暴走です。魔力を緊急排出する。ダメです。同調が乱れて法事ごと崩壊します。絶装長。 불안정한 실험기기인지라 타냐는 생명의 위협을 받는데요. いい機会であろう。共に神へ祈ろうではないか。分かったな、存在 X。 그때 다시 존재 X가 나타납니다. 貴様の演算宝珠を祝福し奇跡を成した。奇跡。爆弾を突きつけるのが奇跡だと。今後貴様は宝珠を使うたび神への祈りを唱えずにはいられない。やがて貴様の心も信仰に満たされるであろう。さあ行くがよい。主の皆を広めるために。神の奇跡は偉大なり。主をたたえよ。
その誉れ高き名を。 이후 신에 대한 기도를 올리면 보주의 능력이 대폭적으로 상승하는 현상이 발생하는데요. これは確かに性能だけ見れば素晴らしい。素晴らしいが呪われている。やはり主はおられた。デウス・ロ・ウルト。神がそれを望まれるのだ。 그리고 다시 며칠 후 타냐는 여러 우여곡절을 넘기고 드디어 새로운 발령처를 배속받는데요. 期間は中尉に昇進、軍大学へ入学すべし。主観記憶にある限り2度目の大学生活か。まさか後方で安全に学問ができるとは。 후방에서 안전하게 군 생활을 할 수 있게 됨에 뿌듯함을 느끼는 타냐. 군 대학에서 평화로운 나날을 보내는데요. 教育方針に相応の差異はあれど、軍大学も一般の大学と同じ、いやそれ以上の待遇とも言える。前線帰りで勲章を下げているせいもあってか、こんなお子様の体でも馴染むのに苦労はない。あとはシグナリング理論に基づき人的価値をアピールすれば、キャリアコースは確約され、卒業後には安全な後方勤務が待っている。これぞ順風満帆な人生だ。 군사 관련 수업 또한 좋은 성적을 거두며 우등생으로서 착실히 커리어를 쌓아나가고 있는 타냐에게 어느 날 한 상관이 찾아옵니다. 失礼しました、住所閣下。自分はターニャ・デグレチャフ学生、帝国軍にて魔導注意を拝命しております。参謀本部専務参謀次長のゼトゥアだ。専務参謀といえば広報のトップ。企業なら経営戦略の中枢。お目にかかり光栄であります。 機関のことは少しばかり耳にしている。随分な活躍のようだ。は、過分な評価をいただいております。 무슨 이유에서인지 타냐를 자신의 집무실로 부릅니다. 実は機関に聞いてみたいことがあってな。機関はこの戦争の形態をどう予想する？この度の戦争は大戦に発展するものと確信いたします。列強の大半を巻き込んだ世界規模での総力戦、世界大戦であります。 그리고 향후 전쟁의 방향성과 제국이 승리하기 위한 방법에 대해 타냐에게 물어보기 시작하는데요. 早期の講和を模索しつつ、不可能ならば消耗の抑制を第一にします。これぞ有意義なプレゼン。社会人の醍醐味だな。つまりは勝利を目指さないと？しまった。言葉の上ではその通りですが、消耗を抑えながら敵の血を流させることで、いずれは帝国の勝利に至るかと。 다년간의 사회생활을 통한 언변 능력으로 타냐는 준장을 납득시킬 만한 다양한 근거로 마도대대 설립을 제안하고 魔導部隊はどの程度の規模が必要だ？大体が適切でしょう。兵隊への負荷が少なく、かつ戦力として最低限の単位です。試験的に試すのならば最適かと。なるほど。検討しよう。正式な書面にまとめてくれたまえ。 了解いたしました。 가까스로 제트와 준장의 집무실을 빠져나옵니다. 그리고 며칠 후 他の案を提言したいと。何か妙案が？新たな即応軍の創設です。 참모본부 회의실에서 제트와는 새로운 대대의 창설 안건을 제시하는데요. すでに優秀な人材も確保しております。先行はもとより提出させた論文が卓越した視野と判断力を物語っておりました。 그리고 며칠 뒤 참모본부의 만찬실에 초대된 중위 타냐. 機関のことだ。実務的な話の方がよかろう。レグレチャフ中尉、機関には新設の即応魔導大隊を任せるつもりだ。大隊ってありますか？大隊が適切でしょう。 그리고 예상대로의 일이 벌어지고 맙니다. 即応大隊を率いるなど前線以上のリスク。 大隊は即応の観点から参謀本部直轄。基本的に機関の上官はいない。しかし将官は注意です。大隊を率いるのには適切ではないと。心配はいらん。すぐに編成官の事例を入れる。編成官。もはや形骸化して久しい職務だが、制度上は利用できる。卒業と同時に編成官として大尉へ昇進。その後大隊編成の項で無理やり少佐にねじ込む段取りだ。すべて手はずが整えた。
후방에서 편안하게 순탄한 장교 생활을 하려고 하던 타냐는 순식간에 제국군의 영토 확장 및 방어를 위한 최전선 부대의 대대장이 되고 맙니다. こうなったら少しでも選抜に時間をかけ出動の機会を引き延ばすほかあるまい。 그리고 며칠 뒤 募集してまだ1週間だぞ。魔導士はエリートだろ。普通なら交代軍を望むはず。 모집을 시작하고 일주일밖에 되지 않았지만 산더미처럼 쌓여있는 지원서들. だいたい一人で決済できる量ではないぞ。無理だ。絶対に無理だ。よし、人手不足を理由に時間稼ぎよ。失礼します。 일손 부족으로 곤란해하던 중 북방주둔지에서 직속 부하였던 빅토리아 소위를 만나게 됩니다. 機関が副官。はい、態度のと面識がある上同性ということで配置されたようです。上も随分と気を使ってくれる。 그리고 그렇게 시작한 선별 작업. 本当にいいんですか？知らんな。目の前のことも見えぬ無能など減退送りが当然だろう。 하지만 타냐의 마음에 드는 지원자는 좀처럼 찾을 수가 없었는데요. ったく4組くらいは受かると思っていたが。実は先ほど参謀本部から選抜を急げとの要請が。 그리고 며칠 뒤 すまんな。機関の意欲は嬉しく思う。次の機会があれば志願してくれ。わかりました。失礼します。一般的な光学系術式による幻影、音声も術式による合成です。この程度は魔導士なら見破れて当然ですが、これまで39組中33組が騙されて減退復帰となりました。 그리고 타냐는 지원자들의 기준을 낮추고 재교육을 통해서 엘리트급 인원을 확보하는 것을 목표로 혹독한 교육을 진행합니다. 多少手荒でも再教育してやれ。了解しました。まさか。 그리고 며칠 뒤 訓練中に昼寝とはいい度胸だな。職務怠慢で銃殺されたいのか。しっかりしろ。おい。ん？大丈夫か。息をしろ。おい。なだれもかわせない無能め。態度のいくらなんでもそれは。生き返った。 信じられん。さて、不測の事態とはいえ訓練は訓練。この分では制限時間内の行軍は不可能だろう。リタイアするならさっさと。将軍は訓練を継続します。は？ 急げ。行軍を完遂するぞ。 그렇게 강력한 정신력으로 무장한 마도대대를 확보한 타냐는 대대장으로서 소령으로 진급합니다. 本日をもって貴様らは無価値なウジ虫を卒業する。これより貴様らは帝国軍魔導士である。 그리고 제203 마도대대는 선행 양산형 연산 보주인 엘레님 977을 착용하고 세계 제1의 특수 마도 부대로 성장하는데요. 그리고 첫 임무로 다키아군의 선봉 집단을 소변하는 작전을 수행합니다. まあ落とされる間抜けはいないだろうが留意せよ。ではジェントルマン諸君、スポーツの時間だ。進軍しているダキア軍の先鋒集団約3個師団を確認。大隊各位行動を開始せよ。連中に戦争とはどういうものか文明の鉄槌を叩き込んでやれ。了解。攻撃術式用意。撃て。困ったな。やることがないぞ。 대공 능력이 전혀 없는 다키아군은 3개의 사단급 병력을 가지고 있지만 속수무책으로 마도대대에 당하고 마는데요. 貴様ら。帝国へようこそ。ご入国の目的はビザはお持ちですか？ふざけるな。ビザはお持ちではない。では捕虜としてのご入国を希望されますか？皆殺しにしろ。撃て。 時間の無駄ですね。ああ、そこの召喚以外は撃て。はっ。 그리고 바로 타냐는 다키아의 수도를 공격하러 갑니다. 襲撃を。少尉、我々は戦時国際法を無視する野蛮な集団ではないのだぞ。 전시 국제법에 따라 공격 전 타냐가 방송을 통해서 다키아 국민들에게 카와이하게 선전포고를 합니다. 僕たちはこ
国際法にのっとり正々堂々戦争することを誓います。警告します。帝国軍はこれより軍事施設を攻撃します。素晴らしいですね。完全に子供のいたずらと思っているようです。各中隊は少佐殿に合わせて戦車せよ。神の皆において祖国を侵す輩に鉄槌を。地上に神の御業を発言せん。総員 단순한 아이의 장난이라고 생각한 다키아 수도 또한 속수무책으로 함락당하고 말고 제203 마도대대에 의한 제국군의 영토 확장은 그렇게 성공적으로 마무리됩니다. 그리고 남쪽 전투가 끝나기 무섭게 참모본부에서 또 다른 진영이 내려오는데요. 南の次は北か。忙しい。ちょうどいいスキーの気分だ。もともと即応の遊撃大隊ではあるが、参謀本部は我々を馬車馬並みにこき使うらしい。さぞ大きなキャロットが用意されているだろうな。 그리고 시작된 북방연합군과 제국군 간의 싸움. 하지만 연합군은 전선에서 밀리는 척을 하면서 사실 제국군의 포위에 몰살시키려는 전략을 가지고 있었는데요. 交代せよ。中央からの援軍だ。大隊規模でエリア B3 より急行中。コールサインはピクシー。喜べ。指揮官はネームドだぞ。 기세가 연합군 쪽으로 쏠리는가 했지만 역시 타이밍 좋게 나타난 제203 마도대대. さて諸君、本物の戦争はどうだ？先日のダキア戦はあくまでも実弾演習。今回は戦意旺盛な諸君のため援軍は丁重にお断りしておいた。火と鉄の試練をくぐる機会が与えられたと誇りたまえ。我々の戦いは他の列強諸国に、ひいては世界に覗き見られている。国威のためにも失敗は許されん。 전투와 동시에 타냐는 대대장이라는 지위에 상관없이 혼자서 연합군 폭격기를 박살내려 출동하는데요. お相手は鈍重な鉄の塊。ダンスを踊れるとは思えんな。この時ばかりは小さな体に感謝するよ。当たれ当たれ。やめろ。下手に撃つな。落ち着いて狙う。こんにちは。そしてさようなら。 10대의 폭격기에 편대장기를 격추해내고 저격 술식을 사용합니다. 主よ、我が祈りを聞き、我が願いに耳を傾け。天上の世界から鉄槌を下したまえ。 그리고 폭격 술식을 이용해 그 전투 현장을 관측하고 있던 관측소 또한 파괴해버리고 마는데요. 観測波の消滅を確認。お見事です、少佐殿。少佐殿、何か？行くぞ、暫定相当だ。 그야말로 사기적인 화력으로 저격 꾀조차 무산으로 만들어 버리는 제203 마도대대. 이번 북방 전투 또한 성공적으로 마무리하고 타냐는 참모본부 작전참모차장인 준장 누델돌프와 작전참모차관 네르겐 중경을 만나는데요. 少佐、機関の部隊には敵防御陣地を制圧してもらうことになる。それは前線の押し上げということでありましょうか。現状の兵站状況ではとても。今のところ新たな作戦とだけ言っておこう。 了解いたしました。知っての通り列強の介入が始まった。いよいよ厄介事も増えるが期待しているぞ少佐。 본격적으로 시작되는 북방연합군과의 전쟁의 도화선에 불이 붙고 타냐를 포함해 각 참모들은 연합군을 굴복시키기 위한 작전 회의를 시작하는데요. やはり貴様を使うことにしよう。203大隊は上陸作戦に先立ち全軍の先鋒だ。拝命いたしました。 회의 결과 수뇌부는 단기간에 전투를 끝내기 위해 타냐의 마도 부대를 상륙 작전에 투입시키기로 결정합니다. 작은 섬들이 좁은 협곡을 만들고 암벽이 높아 자연이 만든 요새라고 불리는 오스피오르 지역은 북방연합군들에게는 최고의 방어 요새였는데요. 203 마도 대대는 이 자연 요새 오스피오르의 상륙 작전을 위해 수송기를 타고 이동합니다. 総員、降下用意だ。繰り返しになるが、本作戦は奇襲性を重んじる。フィヨルド制圧のタイムリミットは30分だ。 セレブレポート少尉、貴様も予備指揮官だ。私と各中尉のシグナルをロストした場合、撤退を指揮しろ。撤退でありますか？
私と注意連中をロストする時点で作戦は失敗だろう。そこまで重装備の敵が出てくれば生産はない。さて諸君、航空魔導士としての本領を発揮する時だ。準備は良いな。はっ、よろしい。降下。 기습작전인 만큼 30분 이내에 피오르의 방어 태세를 무력화시키는 것이 목표인 203 마도대대는 습초반 포대만 집중적으로 파괴합니다. とにかく出撃だ。湾岸部の各砲台が交戦中。増援の要請だ。すぐに鉄道で送らせろ。なぜ砲台だけを 하지만 연합군 역시 빠르게 마도대대를 출격시켜 방어 태세를 갖추는데요. 頭を押さえろ。 대대급 규모의 마도대대와 전투를 하게 된 203 마도대대. 알고 보니 피오르에 주둔하고 있던 마도대대는 이전에 타냐가 중이었던 시절 혼자서 싸웠던 바로 그 대대였는데요. なぜですか。なぜ奴がここに。 연합군 마도대대의 대대장은 타냐에게 패배했던 지난 전투를 떠올리며 분노에 휩싸입니다. 그리고 단독으로 타냐에게 돌격하는데요. 定時帰宅だ。繰り返す。各中隊砲台の無力化に成功。まだだ。まだ終われはしない。主よ、父とこの名のもとに裁きの雷を落としたまえ。神よ、願わくば我にあの悪魔を打ち滅ぼす力を与えたまえ。祖国よ、汝を決して滅ぼす者が。 그렇게 북방연합군의 피오르 협곡마저 203 마도대대의 화력으로 점령당하게 되고 연합군 마도대대장 또한 타냐에 의해 처리되고 맙니다. メアリー。 少し早いが自分へのクリスマスプレゼントにちょうどいいね。 잠시 후 絶景だな。 그리고 며칠 뒤 帝国軍は協商連合北部オースフィヨルドへの上陸侵攻を決行。沿岸部の守備隊は壊滅し、多くの死傷者が出た模様です。オース市を制圧後は北部南部からの大規模攻勢により同国首都を事実上の占領下に置いたとのことです。協商連合の降伏が行われるのも時間の問題と見られており、今後も情勢が注目されています。 그리고 다시 라인 전선으로 돌아온 203 마도대대. 최전선에서 전투를 벌이며 다시 피를 피로 씻는 전투의 나라를 보내는 도중 한 소식이 들려옵니다. 後方地域が遮断された。はい。アレーヌ市でパルチザンの放棄であります。アレーヌ氏は元共和国領。火種はくすぶっていたわけか。 본래 아렌시는 공화국의 영토였기 때문에 제국의 영토로 합병이 되었다고 해도 반란의 불씨가 남아있었던 것이었는데요. 주민들은 철도를 파괴해 보급로를 차단하고 공화국 마도부대까지 전선으로 들어와 제국은 압박을 받고 있었습니다. 203大隊はアレーヌ氏のハントと合流した敵魔導部隊を速やかに排除。その後、友軍と共に市街地の制圧に当たる。 역시나 예상했던 제국군 서방사령부의 부름을 받은 203 마도대대. しかし市街戦となると手間取りそうですね。 その心配はいらん。短時間で市街地の敵部隊を排除する一案が参謀本部より提示された。その案とは、これよりアレーヌ市に避難勧告が出される。勧告以降、市内に残っている者は国際法的に全て共和国軍部隊とみなされるだろう。 혹시나 남아있는 무고한 시민들의 피해를 줄이기 위해서 타냐는 꽤나 까다로운 조건을 대대원들한테 전달하는데요. 我らは市内の共和国軍を全て排除しなければならない。当然ではあるが、非戦闘員への発砲は厳しく禁じる。ただし市街戦につき、物的破損については破壊許可が出ている。なお、敵魔同士交戦前と排除後にそれぞれ勧告を行う。敵が降伏勧告を受諾すればよし。そうでない場合は総統戦に移行する。以上だ。
大体民兵と非戦闘員の区別など不可能です。下手すれば逆。それ以上は言うな。 그리고 몇 시간 뒤 시작된 세 가지 전투. 오히려 건물 안에 숨어있는 공화국 민병들이 많이 있었고 공화국의 노림수가 시간 벌기라는 걸 알아챈 타냐는 대전들에게 근접전을 명령하는데요. 下がるぞ。距離を取って撃ち続けろ。敵魔同士が交代中。建物内に引きこもるようです。仕方ない。突入は中止だ。そのまま押し込んどけ。武装蜂起セリス非正規戦闘要員に勧告す。戦時陸戦規定第26条3項に基づき帝国臣民の解放を要求する。諸君が不当にも捕虜とせりしアレーヌ臣民を解放せよ。 더 이상 공화국의 시간 벌기를 보고 있을 수만은 없던 타냐는 저항군에게 항복 권고를 내리고 그럼에도 움직임이 없자 さて降伏勧告の義務は果たした。我々は自国民保護のための任務に当たるとしよう。 수병대에 연락해 아렌시를 포격할 것을 요청합니다. 이렇게 아렌시의 시민을 포함한 제국군의 포로까지 모두 포격을 맞게 되고 何なのだ。何なのだこれは。 제국의 무자비함에 공화국 마도대대는 경악을 금치 못하는데요. 俺の救出を人助けをしているだけだ。 타냐의 부대 내에서도 역시나 일반 시민들을 향한 포격에 반대하는 대원이 생겨납니다. しかしそれはブランツ少尉、逃した敵はまた銃を取るのだ。我々を撃つためにな。奴らを逃せばあの中から帝国に憎悪を燃やす新兵が生まれるだろう。だから殺せと。これは上からの命令だ。敵は撃たねば撃たれるのだ。少なくとも撃つなと言われるまでは撃たねばならん。 그렇게 아렌시 전투 또한 타냐의 활약으로 다시 탈환하게 되고 이 전투를 명령했던 참모본부 제투와 준장은 이를 높게 평가합니다. 機関の言う通り少佐は極めて優れた軍人のようだ。あれほどの優秀な人材を活用しない手はない。デグレチャフ少佐に共和国との戦争終結に向けての大役を任せる。 그리고 며칠 후 失礼する。久しぶりだな、デグレチャフ少佐。少佐殿、ご送検で何よりです。 참모본부로 이동하는 기차 안에서 대학 동기인 우거 소령을 만나고 작전국의 향후 계획을 듣게 됩니다. 現在鉄道部には緊急戦域輸送の計画が求められている。作戦局はライン戦線を大きく引っ込める腹らしい。戦線を交代？ここまで押し返しておきながらですか？その通り。敵の主力を引き込み徹底的に叩く算段らしい。上は何としても共和国との戦争にケリをつけたいらしいな。 그리고 203 마도대대는 최후미에서 시간만 벌어줄 것을 계획하고 있다는데요. しんがりですか。これまで以上の厳しい戦いになるはずだ。参謀本部に到着すれば望むものは用意してくれるだろう。 그리고 며칠 뒤 실제 라인 전선에서 또다시 전투를 하게 된 203 마도대대. ブレイクやられた。マルさん、カバーだ。蓋ならを引きずって下がれ。こちらマリオン、第4中隊脱落者多数、損耗率6割以上。 하지만 지금까지 전투와는 다르게 본격적인 전선인 만큼 적의 활약도 집중되어 있었고 653 마도대대 또한 심각한 피해를 피하지는 못합니다. 現在第一作戦を実行中。完了まであと少しだが任務の即時中止許可が出ている。このタイミングで中止許可だと無用に願おう。何？本気か？ここで中止しては欺瞞行動の意図が露呈しかねん。戦線交代を敵に気づかれるわけにはいかない以上続行する。了解した。できる限り急がせる。期間内に神のご加護を。神のご加護か。そ
在 X の忌々しい顔が目に 작전대로 적에게 대규모 공격의 가능성을 심어주고 제국군은 후퇴를 하며 작전은 성공적으로 마무리됩니다. 그리고 며칠 뒤 공화국 내에서는 수요일 내 제국군이 대규모 공격을 해올 것이라는 루머가 퍼지게 되고 공화국은 라인 전선에 병력을 집중시키는데요. 新たな作戦の指示書だ。拝見いたします。第二作戦名は衝撃と威風。その内容は敵司令部を直接叩く衝撃によって敵を混乱に導くことにある。 제국군은 곧바로 2단계 작전명 충격과 공포를 계획합니다. では第二作戦遂行のためには常識を超えた新たな戦術が必要。これも神のお導きであられるな少佐。ドクトルシューゲル。 그것은 바로 슈겔 박사의 새로운 발명품인 일회용 가속 추진기 V1을 이용해 요격이 불가능한 고도에서 고속으로 사령부까지 접근해 사령부를 무력화시키는 것이었죠. ドクトル、大きさと数を誇るのは結構ですが、速度や方向の調整はできるのでしょうね。調整？そんなものは必要ない。ただまっすぐ飛べばよい。ただまっすぐ進み続ければよいのだ。 이 추진기는 조정이 불가능한 그냥 미친 발명품이었는데요. 하지만 사령부까지 갈 수 있는 방법은 이 추진기뿐이었습니다. 音速を超えたことによる増波効力の急増や衝撃波の対策は空力弾性による振動や衝撃は魔導士の防角で対処できるはずだ。できるであろう。できなければおかしい。まさしく天才だな。天の災いです。片道切符で地獄行きの代物ですよ。 그리고 며칠 뒤 타냐는 본인을 포함 대대원들 중 11명을 뽑아 추진기를 이용해 사령부에 침입할 것을 알리는데요. 事前情報を元にした襲撃の対象は3カ所。いずれかが敵のライン方面司令部と目される。ここを刈り取ってしまえば頭のない軍隊など外周一色だ。つまり明日の作戦こそが戦争を終わらせる一撃だ。我々は全軍の先鋒たるぞ。 작전 당일 祖国に神のご加護があらんこと。戦友諸君、私は神ではなく参謀本部を論理と知性の牙城を信ずる。義務と献身こそが我らの誉れだ。この戦い勝ちに行くぞ。煉獄であろうと赴き征服することこそ帝国軍人の本務。番犬は優秀であるということを教えてやれ。前期発進。安全な後方で出世するはずが、どうして？各員非魔導依存効果だ。ドアのかぶり。 성공적으로 사령부에 침입한 203 마도대대. 203 마도대대는 팀을 나눠 사령부가 있을 것으로 예측되는 각 건물에 따로 침입을 감행합니다. 丸1より各位、目標 A は敵司令部にあらず、各班状況を報告せよ。何をやっている？状況を報告。こちら丸2。目標 B あたりです。通信司令部の破壊に成功。こちら丸3。同じく目標 C。弾薬庫を破壊しました。よし、各員全速離脱して友軍の潜水艦へ向かうぞ。 그 시각 라인 전선에는 목표 지점까지 공화국 육군이 도달한 상태였고 도달 지점 밑에는 대량의 폭발물들이 숨겨져 있었습니다. 기다렸다는 듯 제국군이 폭발물 스위치를 돌리자 마치 핵이 떨어진 듯 엄청난 폭발이 일어나고 순식간에 공화국 보병들의 괴멸과 동시에 제국군은 기갑부대와 기계화 보병을 전진시키는데요. 方面軍司令部に緊急戦略予備をありったけ投じないと穴が塞げなくなるぞ。急げ。一刻の猶予もない。それがつながりません。何？先ほどから試みていますが、どの回線も全ての通信がつながらないのです。 설상가상 통신사령부가 파괴당한 탓인지 공화국 관측반은 이걸 보고도 가만히 있어야 하는 상황에 처해버리고 맙니다. 海上作戦成功です。我が軍左翼は塹壕から掘り進めていたトンネルによって地下を抜け、敵陣地下に多数の地雷を設置。行動戦術により防衛陣地及び共和国軍右翼を吹き飛ばしたとのこと。
進捗状況は滞りなく。海上作戦によって敵陣を破壊した機甲部隊と機械化歩兵の混成集団が敵主力部隊の後方へ移動中。可及的速やかに敵主力の全周包囲に向かっていると。 그리고 다음날 작전을 성공적으로 수행하고 잠수함을 통해 귀환 중인 203 마도대대. デグレチャフ少佐殿、参謀本部より通達です。ご苦労。素晴らしい。海上作戦が成功したのか。これで回転ドアも機能するというわけだ。 타냐는 성공적으로 작전을 마친 대대원들에게 참모본부에서 시행 중인 극비 작전을 알려주는데요. 第一作戦、大規模交代による敵主力部隊の誘引。第二作戦、敵司令部を強襲しての指揮系統撃滅。第三作戦、行動戦術による敵陣地の突破。そして回転ドア作戦での敵主力包囲。大規模包囲による完璧な撃滅。これこそまさに機動包囲の理想形だ。つまり趨勢は消したと。ああ、敵主力は袋のネズミだ。 공화국은 제국의 작전에 보기 좋게 걸려들어 전투 불능 상태에 다다랐고 603 마도대대 또한 상황을 종결시키기 위해 전선에 합류하기로 하는데 帝国軍は選手に不滅の金字塔を打ち立てたわけだ。思えば戦火に身を浸す軍人という存在は時として常識を失いがちだが、平和さえ戻ってくれば全ては日常によって置換されるはず。だからもう少しの辛抱だ。この一撃であとわずかで戦争を終わらせられる。ラインコントロールより各隊、エリア42に複数の魔導反応。長距離観測狙撃術式に警戒せよ。了解。ボギーをバンデットと推定す。擁撃の許可を。直ちに警戒部隊を向かわせる。距離を保ったまま到着まで待機せよ。フェアリー丸1、承服できない。先制できない。 갑자기 지난번 북박연합군 전투에서 죽였다고 생각했던 연합군 마도 대대장이 모습을 나타냅니다. 순식간에 기습으로 소중한 전후 그란치를 잃은 203 마도대대. 갑작스런 연합군 마도대대와의 전투가 시작됩니다. 불법 개조된 총으로 인해 속수무책으로 당하는 203 마도대대. 제일 처음 당했던 그란치를 포함해 케니히, 노이만 등 중대장들이 격추되고 탄약까지 위기를 받게 되는데요.この男、あの時の。主のお導きだ。 また貴様か。 대대장은 기다렸다는 듯이 자폭술식을 사용하려고 하지만 빅토리아의 도움으로 풀려나게 되고 이번에야말로 정말 연합군 대대장은 사살되고 맙니다.戦のはずがなんとも情けないな。 과연 타냐는 존재 X의 역할을 이겨내고 평화를 찾을 수 있을까요? 2017년 1분기 애니메이션 윤여정기였습니다.